ভিডিও আপনাদের কাছে উপস্থাপন করছি কুটির শিল্প, যেখানে বাঁশ দিয়ে তৈরি করা হয় বিভিন্ন জিনিস, যেগুলো আমাদের প্রত্যেকেরই কাজে লাগে এবং নিত্য প্রয়োজনীয় অনেক কাজে আমাদের এই জিনিসগুলো ব্যবহার করতে হয়। আমরা সেই ধরনের একটি ভিডিও আমরা আজকে আপনাদের কাছে উপস্থাপন করছি। এটি আপনাদের জানানোর জন্য আমরা এই ভিডিওটি তৈরি করছি। অনেকেই এই কুটির শিল্পর এই যন্ত্রপাতি বা এই জিনিসগুলো অনেকেই দেখতে চান, জানতে চান, কিনতে চান, বুঝতে চান। আমরা সেই বিষয় থেকে আমরা আজকে এই কুটির শিল্পর এই দোকানগুলো আপনাদের সামনে উপস্থাপন করছি। এখানে যা যা পাওয়া যায় সব বিষয়ে আমরা যারা দায়িত্বে আছেন তাদের সাথে আমরা কথা বলবো। আমরা আশা করব, আমাদের এই ভিডিওটি যারা দেখবেন আপনারা সবাই এই ভিডিওটি শেয়ার করবেন এবং সাথে থাকবেন। এই মালগুলো কেনার জন্য আপনারা সবসময় সহযোগিতা করবেন, ভিডিওটি শেয়ার করবেন। এখানে আছি আমরা সিলেটের বিশ্বনাথ, সিলেট সুনামগঞ্জ সড়ক, লামাকাজি বাস পয়েন্টের পাশেই, ইউনিয়ন রোড যেটাকে বলা হয়, ইউনিয়ন রোডে এই যে বাস পয়েন্ট আপনারা দেখছেন, লামাকাজি বাস পয়েন্ট, এই বাস পয়েন্টের পাশেই কিন্তু আমরা আছি এখানে। আমরা আপনাদেরকে দেখানোর চেষ্টা করব এখানে যে কুটির শিল্পের যে মালগুলো পাওয়া যায় সেই মালগুলো। এখানে পার্শ্ববর্তী রয়েছে অনেকগুলো মুরগির দোকান, ফলের দোকান। এটা হচ্ছে union road, union রোডের পার্শ্ববর্তী এই দোকানগুলো রয়েছে। আপনারা যেখান থেকে আসেন না কেন, এই রোডটি বা এই জায়গাটি সহজভাবে চেনানোর জন্য আমরা আপনাদের কাছে এই সুন্দর করে তুলে দিচ্ছি। এখানে রয়েছে এম এ খান সেতু, সিলেট লামাকাজি সেতু, যেটা সুরমা নদীর পাড়ে। এই সুরমা নদী সিলেট থেকে আসতে এম এ খান সেতু পার হয়েই কিন্তু এই বাসটি রয়েছে। এই কুটির শিল্পের এই মালগুলো কিন্তু সব জায়গায় পাওয়া যায় না, যার ফলে আমরা আজকে আপনাদেরকে এই মালগুলো আপনাদের সামনে উপস্থাপন করছি। অনেকেই অনেক দূরান্ত থেকে এসে কিনে নিয়ে যাচ্ছেন, অনেকেই হয়তো জানেন না। আমরা যারা জানেন না তাদের জন্য কিন্তু আমরা এই ভিডিওটি আজকে তৈরি করছি। এই যে মালগুলো আছে, এই মালগুলো সম্বন্ধে আমরা ধারণা নেব যিনি এখানে ব্যবসা করছেন ওনার কাছ থেকে। আপনে ভালা আছইন নি? একটু জোরে মাতবা, উঠুক একটু। কষ্ট দিলাইলাম মনে হয় আমি আপনারে। আপনার মাথার উপরে ওটা কিতা? কলই, মাছ ধোয়ার। মানে কলই? এগুলো মাছ ধোয়ার নি না মাছ ধরার? মাছ ধরতেও পারবা, ধইতেও পারবা। ধইতেও পারবা। এগুলা তৈরি হয় কোন জায়গাত? গ্রামও, যেমন রাধাপুর গ্রামে আছে। আপনি গ্রাম থাকি সংগ্রহ করেন? জি। সংগ্রহ করেন। এই তো সব মালগুলো অইলো গি আপনার বাঁশর? সব বাঁশর। বাঁশর, ও পর্দাও বাঁশর নি? জি না, ওটা হইলো গিয়ে সিমেন্টের বস্তা। সিমেন্টের বস্তা। আর এইটা? এটা হইলো জালিমের। হয় না, সব বাঁশর কওয়ায় বেড়া লাগি গেছিলাম আমি। বাঁশর ছাড়াও তো মাল আছে আপনার কাছে? আছে, বাঁশর ছাড়াও আছে। আছে, আচ্ছা। ওটারে কিতা কয়, উপরটারে? এটা হইলো মুরগর খাঁচা। মুরগর খাঁচা নি? হ্যাঁ। ও, ওটা নি এটা? ও, এগুলা কেমন চাহিদা আছে? মানষে এখন তো এটা মুরগ ফালে কম। এটা ভালো আছে। এটা কত করি বেচা লাগে এটা আপনার? এটা একটা মনে করো আছে 350, একটা আছে 450, একটা আছে 250, এরকম। মানে 250 থাকি 450 পর্যন্ত আছে। আছে রেট, বিভিন্ন রেট। এটা গ্যারান্টি ওয়ারেন্টি থাকে নি এটার? কোনো গ্যারান্টি নাই। কোনো গ্যারান্টি নাই নি? আচ্ছা, আচ্ছা। এটা কিতা? এটা ওটা? এগুলো হইলো মাছের চাঙ্গা। মাছের চাঙ্গা। এগুলা যারা মাছ ব্যবসায়ী বা মাছ ধরার লাগি বা মাছ মারার লাগি, আপনার এখানে কোন জিনিসগুলা বেশি চলে? চাঙ্গাগুলা চলে না কোন? কিছু কিছু জিনিস যা আছে তাই। এই চাঙ্গার জোড়া বেচইন না সিঙ্গল বেচইন? সিঙ্গেলও বেশি, আবার জোড়াও বেশি। সিঙ্গল কত? সিঙ্গেল 70 টাকা। মানে সর্বোচ্চ বালা যেটা আছে, এটা কত? এটা আছে 110 টাকা, 15 টাকা। সিঙ্গেল। আর সর্বনিম্ন হইলে 70 টাকা। সর্বনিম্ন হইলে গিয়ে 60 টাকা। 60 টাকাও আছে নি? হ্যাঁ, আছে। আচ্ছা, আচ্ছা, যাই হোক। এখানে কয়েকটা কোয়ালিটি আছে না নি? এটা আছে, এটা মাছ ধরার লাগি। হ্যাঁ। এটা হলো 50 টাকা। 50 টাকা। তো 50 টাকায় পাওয়া যায়। এটা কাঁচা বাঁশর নি না পাকনা বাঁশর? এটা কাঁচা তো আগে বানাইতে হয়। আগে কাঁচা বাঁশ দি বানাইতে হয় নি? না, বাঁশর মাঝে তো কাঁচা পাকনা আছে। মানে পাকনা বাঁশ। হ্যাঁ। পাকনা হইলে তো তখন কাটলে তো আর শুকাইলো, তখন দেখা যায় আরো উন্নত। উন্নত। মানে একটু শক্ত বাঁশ হইলে একটু ভালো হয়। আরো ভালো। তো শক্ত বাঁশরটা মনে হয় দাম বেশি। না, শক্তটা দিয়ে বানাইতে হয়। শক্তটা দিয়ে বানাইলে দাম বেশি না কম? দামও আছে, দামও আছে না নি? দাঁড়াও তো আছে না নি? আছে। আপনার ইনো কিতা কিতা পাওয়া যায়? না, এই যে যেগুলা দেখলা, মনে করো মুরগর খাঁচা আছে, দাঁড়া আছে, চাঙ্গা আছে, বেতের শিকা আছে, বেতের টুকরি আছে, বেত এবং কি বাঁশের টুকরি আছে, এই যে আরো টুকরি আছে। ইটারে কিতা উড়া কয় নি? উড়া। উড়া। আর ইটারে কয় জাকা? এটা হইলো জাকা। আর ইটারে কিতা কয়, হরানি? মাটির হরা। আচ্ছা, এই ছাতাগুলা কোন জায়গা থেকে আয়? ছাতা হইলো মোগলগাঁও। মুগ লাগাও। ছাতার উপরর যে ফাতা আছে, দেখি একটু ধরুন চাই। ফাতাটা কুন জাগা থাকি ইগুলা আনইন? বর্ডার সাইড থাকি। ফাতা নি, ইটা কিতার ফাতা ইগুলা? ছাতার ফাতাও আলাদা। আলাদা ফাতাও নি? ইটা বর্ডার সাইড থাকি আনা লাগে নি? তারা মনে হয় ইটা কালেকশন করইন। ছাতা কত করি বেচা লাগে? প্রথমে 100 টাকা, 100 থেকে 80 টাকা পর্যন্ত। 100 থেকে 80 টাকা পর্যন্ত। আর ওগুলি সাইন, সাইন অখন বিকে নি? ওইগুলা বিকে নি? অখন তো মাইনষে সাইন নেয় না তো, অখন তো auto rice mill, হ্যাঁ? আছে নি? কত করি বেচা লাগে? 150 টাকা। 150 টাকা। আর সর্বনিম্ন কত? সর্বনিম্ন 150, 140 পর্যন্ত। 140, 50। যাই হোক, আপনারা দেখরা এখানে দুসুন, উড়া, খলই, মাছ ধরার খাখরাইন, এরপরে ও যে ইটা কিতা লোকাল বানাইল নি, ও যে আদি না কিতা, ওটা সাটি কয়? হ্যাঁ, সাটি। লোকাল বানাইল নি না, ইটা বাইরর কিনা? লোকাল। কোন এলাকার? মানে খাজানশি। খাজানশি। ইটা কত, কয় আত কয় আত ইগু? ইগু 4 আত 5 আত। 4 আত 5 আত কত বেচা লাগে? ইগু নিম্নে 600 টাকা। 600 টাকা নিম্নে। নিম্নে। নিম্নে 600 টাকা। আসলে এই যে জিনিসগুলো আছে, কুটির শিল্প ইটারে কয়, ইটা আমরা আসলে সব জাগাত পাওয়া যায় না। আমরা ই জাগাত লামাকাজিত কান্দাবায় আপনারা হকল জানইন, এর লাগি কিন্তু আমরা আপনারারে দেখাইরাম, যাতে আপনারা সহজে নিতা পারইন ও জাগা থাকি। অনেকে ইটা তুকাইয়া মিলে না, আখতা একটার দরকার পাইন না। এগুলা আমার বাঁশ পয়েন্টর লগেও আছে, সবটা পাইবা আপনে, বাঁশর যা দরকার। এরপরে যদি আরো কিছু না থাকে, অর্ডার দিলে মনে হয় অর্ডার দিলেও বানাই দিতা পারবা, অর্ডার দিলেও বানাই দিতা পারবা। আর তারা রাখছইন সবটা সাজাইয়া সুন্দর করি, এবং তেরফাল রাখছইন, এগু গাড়ির কামে আইবো, বা আগন মাসো ধান বা ধান ধরার লাগি বা বিভিন্ন জিনিসর লাগি প্রয়োজন আছে। যাই হোক, আমরা কুটির শিল্পর লামাকাজির যে দোকান আছে, কত কাস্টমার দেখো। ও, এরা সবে মনে হয় কিনতা, খালি আমার লাগি কিনতা না, আমি গেলেই কিনবা। হ্যাঁ? ও, ডালা জাকি হকলতাও আছে না নি? খাখরাইন কিতা বড় খাখরাইন নাই নি? এটাই বড় নাই নি? ও, ইটা কত করি? 200 টাকা পড়ে নি? ও দেউক্কা খাখরাইন 200 টাকা পড়ে একটার দাম, এবং ছোট বড় সবটা আছে। মাছ ধরার লাগি কিতা বেচলায়? কত বেচছইন ইটা? কত লইছো গো? 40 টাকা। ইটা বানাইতা পারো না নি বাড়িত? শিখছো না নি? মাই গো মাই, ও কিতা কও বেটি? তুমি তো অখনকুর বেটিন্তে নাই পারইন না, আগর বেটিন্তে পারইন। 40 টাকা বেচছইন না নি? ডেইলি কেমন বিকে এখন? আমদানিটা কম। কম নি কেনে? কোন টাইমে আমদানি থাকে বেশি? বৈশাখ মাস সিজনে আর আগন মাস সিজনে। বৈশাখে আর আগনে বেশি চলে। এখন কিতা, মানে এখন যে ব্যবসা আছে, ই ব্যবসা কিতা চলা যায় নি, বুঝইন? এটা কোনো রকম। আচ্ছা, আচ্ছা। কোনো রকম। বুঝছি, বুঝছি। ভাই সাহেব, কিতা কিনতা না কিতা? কিতা কিনতা? উড়া কিনতা নি? উড়া দি কিতা করতা আপনে? কিতা করতা উড়া দি আপনে? শিন্নি করতা উড়া না কিতা? আচ্ছা নি। চাচা কিতা বা কিনতা নি কুনতা? সাইন কিনতা নি? সাইন কিতা? চাইছে কিতা? বতরি তে চাল চাইন না কিতা? না বা, অখন কেউ চাল। এই যে অটো রাইস মিলো জকরিলতা বা, চাচিরে ধরা আরাম দিতা না নি অখন? ও, সাইন কিনিলাও বেটা, বালা সাইন আছে নি? নিছলা নি আর? বরাবর কাস্টমার নি? তে যাও রে, ও চাচারে দুখান বালা সাইন দিও, বুঝছো নি? জি। যাই হোক, ওইখানো দুই তিনটা দোকান আছে, আপনারা দেখরা। কিতা বা মুরব্বি বেটা, বালা আছো নি? চলের নি আপনার? মোটামুটি চলের না নি? আচ্ছা, আচ্ছা। ইটা ওই যে ওর যেটা, ইটা কিতা কয়, পর্দা কিতা কয় ইটারে? ইটা তেরফাল। তেরফাল ইটা কয় বস্তা ইটা বানায়? 16 বস্তা, 25 বস্তা, 30 বস্তা। সর্বোচ্চ 30 বস্তা নি? 36 বস্তা। 36 বস্তাটা নিতে অইলে কত লাগে? 400 টাকা লাগে। আর সর্বনিম্ন যেটা? সর্বনিম্ন এটা কোনো নিচ নাই, আপনার 6 বস্তারও আছে, 4 বস্তারও আছে। পানির দরকার 12 টাকা বস্তা হিসাব। ও, 12 টাকা করি ধরা লাগে। বস্তা হিসাব। এবলা যেটাও নেইন 12 টাকা করি। আচ্ছা, যাই হোক, আমরা একটা হিসাব পাইলাম। তেরফালও আপনারা কিন্তু লামাকাজি পাইরা, সিলেট থাকি গিয়া গাড়ি ভাড়া দিয়া আনতা কিতার লাগি। অনো আউক্কা, যারা জানইন না, আমরা তারারে জানাইয়া দিরাম। আর দেখো, খলই, উড়া, দুসুন, হকলতাও আছে। একবারে তুমার কিতা মুতরা বেতর, কিতা আদিবা। কিতা বা লইতা নি কুনতা? না রে, ও আমার হলো। দেখাত আইছো নি? হয়। কুনতা নেও বাদে চাইছে মাইন্ড করবা, কইবা, "তুমারে দেখলাম আমি খলই দুসুনর কান্দাত।" না রে, ও। এটা খলইও আনলা না, না, ভালা লাগে। ওই, ওই, এটা তো একটা সমস্যা না নি? আনলায় না কেনে, তো বিপদ অই যাইবায়। হয়। যাই হোক, আমরা আজকে লামাকাজি বাস পয়েন্ট এলাকা থাকি আপনারারে যে দোকানগুলা দিছি, আপনারা শেয়ার করউক্কা, আর লগে থাকউক্কা, সবরে দেখার সুযোগ করি দেউক্কা। আর কুটির শিল্প, এটারে আমরা বাঁচাইয়া রাখতে হইব। কুটির শিল্প বাংলাদেশের একটা সম্পদ। এই যে কুটির শিল্পর যে মালগুলো আছে, এই মালগুলো আসলে ন্যাচারালি, মানে বাস্তবতা, গ্রামর যে দৃশ্যগুলা, এগুলা কিন্তু ফুটিয়া উঠে। আমরা আশা করমু আপনারা কমেন্ট, মতামত আমরার কমেন্ট বক্সো লেখবা। গৌস মিয়া লেখছইন, লামাকাজি পাশে রই। লামাকাজি কোন পাশে দোকান? লামাকাজি বাস পয়েন্টর, এটা হইল কি লামাকাজি ইউনিয়ন পরিষদর রাস্তার লগে, মানে ও লামাকাজি বাস পয়েন্টর লগেউ, স্যারে জিকাইলেও পাইবা। পয়েন্টর লগেউ, লামাকাজি বাস পয়েন্টর লগেউ। ইউনিয়ন যাইতে ইউনিয়নর রাস্তার লগে। মঞ্জুর কাদির লেখছইন, খুব ভালো লাগে। Thank you ভাই। আপনারা শেয়ার করুক্কা, সবরে দেখার সুযোগ করে দেউক্কা। ধন্যবাদ।